กลับสู่อ้อมกอดเมืองอีสาน หลังจากที่บอย ศิริชัย พาคาราวานหมอลำใจเกินร้อยไปออนทัวร์อยู่ทางภาคกลาง กรุงเทพฯ และปริมณฑล และฉลองครบรอบ 9 ปีฤดูกาลที่ 10 ของหมอลำใจเกินร้อยก่อตั้งมาเมื่อปี 2559 ซึ่งตอนนั้นบอย ศิริชัย อยู่กับวงระเบียบวาทะศิลป์ เป็นลูกของพ่อเอ๊ะ ตัดสินใจแยกวงออกมาเป็นหมอลำใจเกินร้อย แบบบ่มีปี่มีขลุ่ย จากการที่เคยได้พูดได้คุยกับแม่แตน ช่วงที่บอย ศิริชัยไปอยู่ที่ประเทศเยอรมัน บอย ศิริชัยก็บอกว่าสิตั้งวงหมอลำใจเกินร้อย แม่แตนเพิ่นก็บ่ขัดข้อง บอกว่าถ้าสิตั้งก็ตั้งใหญ่ๆ โลด อย่าเฮ็ดอ้อเยาะอ้อแอ้แยะ จากแรกๆ ที่ลุ่มๆ ดอนๆ หมอลำใจเกินร้อยมาปังสุดขีด ช่วงที่แอน อรดีเข้ามาเป็น AB Story ตั้งแต่ EP 1 แรกๆ เพิ่นก็มาเป็นแขกรับเชิญให้หมอลำวงใจเกินร้อย เชิญไปๆ มาๆ FC นี่แหละยุแอนกับบอยใส่กัน อยากให้เป็นคู่ฮักจริง จนที่สุดแล้วเพิ่นก็ตกลงปลงใจแต่งงานกัน จากนั้นหมอลำใจเกินร้อยก็เริ่มติดตลาด มีทั้งฐาน FC ของบอย ศิริชัย FC ของแอน อรดี ที่ให้การสนับสนุน เมื่อคืนนี้เพิ่นไปฉลองอยู่ที่จังหวัดนครปฐม กับการต้อนรับจากแฟนๆ FC คนอีสานบ้านเฮาที่เดินทางไปทำมาหากินอยู่ทางภาคกลางแถวปริมณฑล เห็นภาพเทเลดาวเมื่อค่ำคืนที่ผ่านมา ก็บอกว่าชื่นอกชื่นใจ เป็นแต่มีแฮงใจ เป็นแต่มีกำลังใจ สำหรับหัวหน้าวงหมอลำใจเกินร้อย บอย ศิริชัย รอบนี้ก็ปัญหาอุปสรรคเท่าที่ลุงลงข่าวไปนั่นละ มีพายุถล่มเวที อุปกรณ์อิเล็กทรอนิกส์อิหยังต่างๆ เสียหาย แต่ก็ฟื้นกลับมาได้อย่างรวดเร็วภายในมื้อเดียว สามารถแสดงต่อออนทัวร์ต่อได้ ก็กลับมาสู่อ้อมกอดของคนอีสาน มื้อแลงนี้มาอยู่ที่จังหวัดชัยภูมิ ฟีลการแสดงภาคกลางกับภาคอีสานบ่คือกันพี่น้อง การไปแสดงออนทัวร์อยู่ทั้งภาคกลางและปริมณฑลนี่เวลาเพิ่นจำกัด สิเป็นวิวคอนเสิร์ตผสมกับหมอลำหลายกว่า ถ้าอยากเบิ่งหมอลำเต็มรูปแบบตั้งแต่โชว์วงตลก ลำเรื่องต่อกลอน เต้ยลา ก็ต้องมาเบิ่งอยู่ภาคอีสาน ได้เบิ่งหมอลำเต็มๆ ในรูปแบบคอนเสิร์ต ได้เบิ่งหมอลำเรื่องต่อกลอน ซึ่งเป็นหัวใจของหมอลำ ขาดลำเรื่องต่อกลอนบ่ได้พี่น้อง เพราะเป็นมรดกทางวัฒนธรรมที่คนรุ่นเก่าถิ่มให้คนรุ่นใหม่